แด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพมายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้า จุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมเถิงสำนักตี้พักสงฆ์ตวย เจริญปอนมายังบรรดาป้อออกแม่ออกศรัทธา ต้านสาธุชนนักศีลนักบุญคนดีตังหลายเนาะ บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลาย ตื่นจื้นขึ้นมาแล้วก็มาหมุนคืนเปิดเคิงฮับฟังรายก๋านสัพเพเหระ ปกิณกะ ขอนลุงไก่แจ้ง รายก๋านเสียงธรรมแสงทอง รายก๋านเสียงธรรมแสงทองนี้ก็ฮับผิดชอบบริหารเวลา ดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน จัดรายก๋านอยู่ตี้บุญห้องส่งของวัดพระธาตุดอยน้อย ต๋ำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปบมาปะกั๋นในยามค่ำคืน ผัดศุกร์เสาร์เนาะ มาปบมาปะกั๋นก่อนตี้เปิ้นจะลุก ในขณะตี้ว่าเปิ้นหลับนอนกั๋น พักผ่อนสายต๋า พักผ่อนกายา พักผ่อนตึงหมดอะนะ ถ้าว่าเฮาหลับนี่มันมีสติ คือหลับไปวอยๆ เปิ้นจะอุ้มไปตำไปวางตี้ไหนก็บ่ฮู้สึกโตเนาะ มันมีสติลอ หลับติ๊กๆ อะ แต่ว่าคนตี้เปิ้นบ่หลับบ่นอนตื่นเจ๊าก็ยังมีพ่องอยู่ สว อย่างเฮาเนี่ยกะ กั๋นแล้วว่าตื่นมาแล้วมันเป๋นว่านอนบ่หลับนะ กระส่ายกระสับ ตะลุกก็เจ๊า อยู่มันเจ๊า คนหนุ่มคนกำเนี่ย หมออี้เนี่ยมันหลับโมนหลับหลุ่มเนี่ย เปิ้นว่านะ แต่คนเฒ่านี่มันนอนบ่หลับ เมื่อว่านอนบ่หลับก็มาฟังรายก๋านสัพเพเหระของตุ๊ลุงนี่ไปประคับประคองนะ หื้อมันแจ้งนะ ฟังไปหายงอมหายเหงา แล้วก็เป๋นกู่เป๋นกีมกั๋นไปเนาะ ตุ๊ลุงก็เลือกสรรหาสิ่งละอันพันละน้อยนะ เป๋นน้ำธรรมกำสอนพ่องนี่ ทานธรรมพ่อง คติธรรมพ่องนี่ มรดกธรรม ธรรมเตสสาธโวบรรยายกา ณ โอกาสปัดนี้ ก็มานำเสนอหื้อศรัทธาญาติโยมตังหลายได้ฟังกั๋นอยู่ตังบ้านตังจองเนาะ จุ่มอกจุ่มใจ๋ บางคนนี่ก็ตื่นมาแต่เจ๊าละนะ แต่เมื่อตุ๊ลุงทองละนะ ตุ๊ลุงทองจบเพลงบ่าเก่า ตุ๊ลุงก็สุบ แล้วก็ฟังเพลงมา เถิงเวลาตี 3 ตุ๊ลุงก็เปิดเพลงนำรายก๋าน ก็มาเข้ารายก๋านหื้อศรัทธาญาติโยมได้ฟังกั๋นไป ก่อนอื่นตี้ตุ๊ลุงจะได้เอิ้นเอ่ยไปตังคืนบุญแห่งสถานีตังหลาย ต๋อนเจ๊านี่ก็เปิดฮับหลายสถานีอยู่ ซึ่งเป๋นคืนบุญเนาะ ถ้ามีเปิ้นก็บ่ได้ยินเนาะ เปิ้นก็อดต๋าหลับขับต๋านอนเหมือนเฮาต้านตังหลาย ต้องขอเจริญปอนขอบคุณกับทางเจ้าหน้าที่ดีเจทุกสถานีเนาะ ตี้เปิ้นรอคอยตี้จะเกาะก้องสัญญาณนำรายก๋านของครูบาอาจ๋ารย์กู้ต๋นกู้องค์ ไปสู่ต้านผู้ฟังตี้อยู่ตังบ้านตังจองเนาะ เอาละเน่อ ต๋อนนี้ไปตุ๊ลุงจะไหว้พระ สวดมนต์ก่อมเปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคล กับต๋นกับตั๋วครอบครัวของเฮาอยู่ดีมีสุขเน่อ พร้อมแล้วก็กราบหนึ่ง กราบสอง กราบสาม อิมินา สะกาเลนะ พุทธัง อภิปูชยามะ อิมินา สะกาเลนะ ธัมมัง อภิปูชยามะ อิมินา สะกาเลนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เว ทิตาโป วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ จะยันโต โพธิยา มูเล สักยานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ จะยะสสุ จะยะมังคะเล อะปะราจิตะปัลลังเก สีเส ปะฐะวิ ปุคคะเล อะภิเสเก สัพพะพุทธานัง อะกัปปะโต ปะโมทะติ สุนักขะตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโน สุมุหุตโต จะ สุยิฏฐัง พรัหมะจาริสุ ปะทักขิณัง กายกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาละเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปปิ๊นตี้เรียบร้อย ก็ขอคุณพระติตะไลยรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน จุ่งดลบันดาลมาปกป้องคุ้มครองฮักษาพระพุทธศาสนา วัดวาอาราม ข่วงแก้วตังสาม ปกป้องดูแลฮักษาครูบาอาจ๋ารย์ พระสงฆ์องค์สามเณรเจ้านะ เปิ้นอยู่กับวัดกับวา มาปิ๊นตั๋วแทนเผยแผ่สัจธรรมกำสอนขององค์บวรสัมมาสัมพุทธเจ้าเนาะ มาปิ๊นหน่อเนื้อนาบุญ ศรัทธาได้มาทำบุญสักการะปู๋จากราบไหว้ มาปิ๊นเก๊าปิ๊นก๋านปกสร้างห้างแป๋ง ขุดน้ำบ่อก่อกำแปง สร้างวัดสร้างวา มาปฏิบัติปัดกวาดวัดวาอาราม ซึ่งปิ๊นตี้พักผ่อนจิตใจ๋ ศูนย์รวมแห่งจิตใจ๋ของศรัทธาญาติโยมเนาะ สวดโยโกฮ้อง ทำบุญก้ามสังฆา แผ่เมตตาหื้อศรัทธาญาติโยมตังหลาย แล้วก็มาปิ๊นผู้นำศีลนำตาน ปันศีลปันปอนศรัทธาเนาะ จุ่มอกจุ่มใจ๋ ได้ฮับศีลฮับปอนแล้วก็มันสว่างอกสว่างใจ๋ ปีติยินดีเนาะ จุ่มเนื้อเย็นใจ๋ ศรัทธาป้อหลวงแม่หลวงเขาก็ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรงเนาะ อยู่ก้ำจูปู๋จาวรพุทธศาสนาไปเหิงเมินนาน ปิ๊นล่มโพธิ์ล่มไทรของลูกหลานกั๋นต่อไป ตุ๊ลุงก็ขอปิ๊นก๋ำลังอกก๋ำลังใจ๋ อี่ป้ออี่แม่ตี้เดินเหินไปไหนตังใดบ่ได้ ก็เอาวิทยุเนี่ยเนาะ ปิ๊นกู้ปิ๊นกีมไป ป้อบ้านแม่บ้านก็ดี จะขับรถขับลาออกคุ้มออกโฮ้ ไปกาดไปหลี่ไปตี้ไหนก็ต๋าม มีสติก่อนสตาร์ท รถมันนักมันหลาย จอมมาออกก้องออกซอย ออกประตู๋โฮ้ก็เหลียวหน้าเหลียวหลังก่อน แลซ้ายแลขวา ปลอดภัยแล้วบ่ อี้ก็ก่อยไปเนาะ เดินทางไปตี้ไหนก็ต๋าม ขอหื้อเดินทางแคล้วคลาดปลอดภัยทุกตารางกิโลเมตรของก๋านเดินทาง ทั้งขาไปทั้งขากลับเนาะ เอาละ ต๋อนนี้ไปตุ๊ลุงก็จะได้เอิ้นเอ่ยไปตังคลื่นบุญแห่งสถานีวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายการธรรมะส่งเวลาตั้งแต่ตี 3 เถิง 5 โมงดังต่อไปนี้เนาะ ก็ขอขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม ของวัดฝายหินเนาะ ตำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ ซึ่งก็มีเมตตาบารมีธรรมอาจ๋ารย์ท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ เปิ้นก็ลิงก์สัญญาณไปละเอง ตังในเมืององคโลงนั้นก็ฟังกั๋นได้ต๋ามอัธยาศัย ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระพุทธบาทอุดม น้ำบ่อซาววา สำนักวิปัสสนา FM 88.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อพระครูมงคล ท่านพระครูสุจิตานุรักษ์ หลวงป้อเจ้าคณะอำเภอฝางเน่อ ขอบคุณตุ๊ปีเลินตวย แล้วก็ตุ๊ปีสุเทพตวย ลิงก์สัญญาณไป ปี้น้องฝาง แม่อาย ไชยปราการ ฟังกั๋นไป ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนาเน่อ แดนดินถิ่นล้านนานี่ก็ตั้งอยู่ตี้บ้านโฮงโง ต๋ำบลน้ำบ่อหลวง อำเภอสันป่าตองเน่อ FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิสมบัติ เงาคำ คืนนี้ก็ไปไก๋ ไปเถิงบ้านดินดำปู้นลูก เมืองปาน ลำปางปู้นเนาะ ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ต๋ำบลข่วงเปา อำเภอจอมตองเน่อ FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจ๋ารย์พระครูวาปีวรมานิตเน่อ ตังโซนใต้สายใต้ก็ฟังกั๋นไปนะ ขออภัยนะ เสียงบ่ค่อยดีเฮ้ย ขอบคุณสถานีวิทยุเนาะ มนต์เสียงธรรม อำเภอแม่แจ่ม วัดบุปผาราม FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรม หลวงป้อพระครูมงคลวิสิทธิ์ หลวงป้อใหญ่เจ้าคณะอำเภอแม่แจ่มเน่อ ขอบคุณพระปลัดอุทัย ตึงสองอุทัยตวย ขอบคุณสถานีวิทยุเน็กเนียวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านจง ต๋ำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปาง ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดุงดำ อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 เมกะเฮิรตซ์เน่อ แล้วก็ขอขอบคุณสถานีวิทยุวัดบรรพตสถิต จังหวัดลำปางเน่อ FM 106.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรม อาจ๋ารย์ท่านพระมหานพดล สุวรรณเมธี แล้วก็ท่านพระมหาสมชาติ ชาตะปัญโญเน่อ เปิ้นก็ลิงก์สัญญาณไป ขอบคุณทุกสถานี แล้วก็ขอบคุณตังศรัทธาตี้เปิ้นฟังตังระบบออนไลน์ ระบบอินเทอร์เน็ตแน่ ฟังได้ทั่วโลก ก็ฟังกั๋นไป ศรัทธาญาติโยมตังหลาย อันนี้เป๋นรายจื้อรายนามของสถานีคลื่นบุญแต่ละคลื่นเนาะ ตี้เปิ้นมีน้ำจิตน้ำใจ๋ในก๋านเผยแผ่ธรรมตางคลื่นตางวิทยุเนาะ ตี้ครูบาอาจ๋ารย์มาออกรายก๋าน เริ่มตั้งแต่ตี 3 เถิงปู้นอะ เข้าหลับเข้านอน 10 โมงคืนปู้นนะ ภาคก๋างวันก็จะเป๋นภาคบันเทิง เปิ้นจัดรายก๋านของฆราวาสญาติโยม เปิ้นก็จะมีรายก๋านเพลงกา เพลง สิ่งบันเทิงไป ตังจ้อยตังซอไปเนาะ ฉะนั้นภาคต๋อนเจ๊านี่มันโล่งดี ศรัทธาญาติโยมตื่นมาสมองปลอดโปร่งโล่งสบาย อากาศก็บ่ฮ้อนนะ บ่ฮ้อนบ่หนาว ปอดีปอดี แล้วก็คนเฒ่าเปิ้นตื่นเจ๊า เปิ้นฟังกั๋นนักกั๋นหลายเน่อ ศรัทธา จะหันว่าเปิ้นฟังกั๋นหลาย ฟังกั๋นต๋ามอัธยาศัยต๋ามสบายเน่อ ป้อหลวงแม่หลวงเขานะ ฟังน้ำฟังธรรมเนี่ย บ่ต้องไปกึ๊ดหยังนักอะเนาะ เฮามาฟังข่าวอื่นตางอื่นตางไก๋ บ่ว่าก๋านบ้านก๋านเมืองตี้ไหนก็ดี มันมีความเขตลูก มัน โอ้ บ้านเมืองก็ฮ้อนฮ้ายเน่อ ศรัทธาญาติโยม ภัยพิบัติระดับโลกนี่ อย่างว่าแผ่นดินไหวหว่างแล้วนี่ ประเทศฟิลิปปินส์นะ ต่างประเทศปู้นน่ะ แผ่นดินไหว แผ่นดินสะเทือนนี่ เปิ้นว่าธรณีพิโรธ แต่ว่าวันซืนนี่ก็ ไหนน่ะ วันตี้ 24 ก็เนาะ ตี้ประเทศเวเนซุเอลา นี่นะ อันนี้เปิ้นก็ต่างประเทศ แผ่นดินไหว ปุดโต้ หนักหนาปาปานเนาะ บ่เถิงนาทีว่า ศรัทธาญาติโยมเปิ้นข่าวนะ มันเขย่ากำเดียวบ่เถิงนาที ปุดโต้ คนตี้เปิ้นลุ่มหายต๋ายจากพุ่งเป๋นหมื่นว่า ศรัทธาดู ตึกรามบ้านจองก็ถล่มลงมา เนี่ย ก็เวลาแผ่นดินไหวนี่มันตื่นกั๋นหมดอะฮะ ผอมมาเนี่ยเนาะ สุนัขก็โฮกไปโฮกมา มันก็ท่าจะโก๋เหมือนกั๋น อันเนี้ยทำหื้อบ้านจองหอเฮือนศรัทธาเปิ้นไห้ฮอนวอนตุ๊กข์กั๋น ลุ่มหายต๋ายจากกั๋น แล้วก็ประเทศหยังครับ โตเกียว ญี่ปุ่นตวยอะ อันนั้นก็ยังบ่ร้ายแรงเต้าเนี่ย ภัยพิบัติระดับโลก ตี้มันเฮาบ่ฮู้มัน เปิ้นวัดบ่ได้ว่าแผ่นดินมันจะไหวเมื่อใด อย่างอื่นๆ เนาะ จะเป๋นว่าฝนดาวตกกาดาราศาสตร์นี่เปิ้นคำนวณได้ แต่ว่าสึนามิก็ดี มีกระเตื้อน บ่นามาบ่ได้บ่ฮู้เนาะ อย่างเอี้ยแผ่นดินไหวไม่ถึงนาที คนลุ่มหายต๋ายจากไปพุ่งเป๋นหมื่นน่ะดู อันนี้ความเสียหายอย่างรุนแรงเนาะ ขอเป๋นก๋ำลังใจ๋กับผู้ตี้ประสบภัยธรณีพิโรธในครั้งนี้ตวย บ้านเฮาเมืองเฮาอยู่ดีมีสุขเนาะลุงเนาะ บ้านเฮาเมืองเฮานี่อยู่ดีมีสุข เพราะหยัง เพราะบ้านเฮาเมืองเฮาเป๋นเมืองปุทธเมืองบุญนะ หมู่เฮาเจ้าข้าตังหลายเนี่ย เข้าวัดเข้าวา อาบน้ำฟังธรรม ซาข้าวจังหัน เข้าไปตังวัดตังวา ทำบุญสุนตานต่างๆ แป๋งวัดแป๋งวา ขุดน้ำบ่อ ก่อกำแปงศาลา แป๋งวิหารก้ำจูพระเจ้า เลยแคล้วคลาดปลอดภัยเนาะลุงเนาะ ขอบุญปกป้องคุ้มครองฮักษานะ คุณพระแก้วเจ้าตังสาม ปกป้องฮักษา หื้อหมู่เฮาเจ้าข้าตังหลายอยู่ดีมีสุข กิ๋นม่วนตานหวานกั๋นต่อไป เอาละ ต๋อนนี้ไปตุ๊ลุงก็จะนำเสนอมาปะกั๋น วันนี้ก็ตรงกับวันนี้วันตี้ 26 แล้วกั๋นนี่ วันศุกร์เนาะ ศุกร์ตี้ 26 สุขอกสุขใจ๋ ของวันตี้ 26 เดือนมิถุนายน พุทธศักราช 2569 มานี่นะ วันนี้มาปะกั๋นแล้ว บ่หื้อกัดแก้วเสียเวลา นำธรรมบรรยายมานำเสนอ บาลีเปิ้นว่าหื้อ อัปปะกัญจิทัง จีวิตมาหุธีราติ นี่ ก็ ณ โอกาสบัดนี้ ต๋นตั๋วแห่งตุ๊ลุงก็จักน้อมนำเอาธรรมะกำสอนขององค์บวรสัมมาสัมพุทธเจ้า อันหมู่เฮาพวกเฮาจาวพุทธได้เคารพนับถือปู๋จานับถือกั๋น ไว้เหนือโหเหนือเกล้า มาแสดงบรรยายเนาะ หรือว่ามาอู้แบบภาษาเมืองเฮา ภาษายองเอ้ยเนาะ หื้อฟังหื้อเข้าใจ๋ง่ายๆ ก็เปื้อวิวัฒนาการไปต๋ามยุคต๋ามสมัย บางตี้บางชุมชนนี่ก็ยังบ่ค่อยเข้าใจ๋กั๋น ว่า ปอตุ๊เจ้าขึ้นต้นว่า ณ โอกาสบัดนี้นะ บางคนก็แสดงความบ่ใค่ศรัทธาออกมาตันทีอี้ก็มีวะ เปิ้นว่านะ เพราะหน้าตี้น่าสมเพชตี้สุด ยังเข้าใจ๋เอาเองว่า อันนี้บ่ใจ้เตธรรมแล้วเนี่ย ธรรมแต๊ๆ ก็จะต้องขึ้นต้นว่า เอวะเม สุตัง เอกัง สะมะยัง สาธะโว ดูราภิกษุตังหลายน่ะ ความจริงแล้วก็เป๋นธรรมดี มีสาระกำสอนอยู่นะ สมัยก่อนเปิ้นก็เตธรรมเมืองกั๋นเนี่ยนะ แต่บ่าเดี่ยวนี้มันก็มีเกจิ มีประยุกต์กั๋นไป อันเกจิอาจ๋ารย์สมัยแต่ก่อนได้เล็บเลงเคนไว้เนาะ สาธโวก้านี่นะ บ่ใจ้ว่าจะมาลบหลู่ธรรมอันบ่าเก่าเหียเลยก็บ่ใจ้ ก็ยังใจ๊เตสน์กั๋นอยู่ทั่วไปเนาะ แต่ว่าลูกหลานในยุคใหม่ฟังบ่ค่อยเข้าใจ๋ว่ะ มีแต่ป้อหลวง แม่หลวง ป้ออุ๊ย ป้อลุง แม่ป้า คนเฒ่าคนแก่ บ่กี่คนตี้เปิ้นฟังฮู้เรื่องอี้โล แต่ว่าก็ได้ผละอานิสงส์บุญหนักบุญหลายอยู่เหมือนกั๋น หวังว่าศรัทธาตังหลายก็คงจะเข้าใจ๋ต๋ามนี้เนาะ มันมีหลายนัยยะเนาะ ธรรมสาธโวก้า ธรรม ณ โอกาสบัดนี้ก้าอี้นะ อันนี้ก็หยิบยกมาหื้อศรัทธาได้ฟังกั๋นไป แล้วก็อันนี้เปิ้นว่าข้อสำคัญอยู่ตี้ความตั้งใจ๋นะ อยู่ตี้ความตั้งใจ๋ตี้จะเฮาฟัง เปิ้นว่า สุสสูสัง ละภะเต ปัญญัง ก๋านฟังโดยดีก็ย่อมเกิดปัญญาเนาะ ปัญญาเกิดจากก๋านฟัง บ่หวั่นไหวในอารมณ์อื่น โดยว่าวันนี้นะ ป้อแม่ปี้น้องศรัทธาเนาะ ตี้ได้มาร่วมทำบุญทำกุศล ฟังเตสน์ฟังธรรมกั๋น เฮาก็จะได้อุทิศบุญกุศลไปหื้อผู้วายชนม์ก้าอี้นะ บางทีเปิ้นเตสน์น้ำเตสน์ธรรม เปิ้นจัดงานศพก็ดี เจ้าภาพก็คือจะมีบัตรก้านี่เรียนเชิญ ญาติมิตรผู้ตี้เปิ้นมา ตี้เคารพนับถือเนี่ย มาโฮมเป๋นเกียรติในงานตี้ งานขาวดำผู้ล่วงลับดับขันธ์ไป บ่มีวันกลับมาอี้นะ ความจริงก็มาเป๋นเกียรติแก่เจ้าภาพ และก็ญาติผู้ตี้ยังมีชีวิตอยู่เนาะลุงเนาะ คนตี้ต๋ายไปแล้วก็เหมือนกับสรีระซากศพของเปิ้นเนี่ยนะ นอนสงบอยู่ในหีบศพหรือว่าโลงเย็นแฮ่ บ่ฮู้เรื่องฮู้คิงหยัง บ่มีพฤติกรรมแสดงความดีใจ๋เสียใจ๋ใดๆ เลย มันเป๋นสัจธรรมเนาะ ตี้หันเฉพาะหน้านะ ของต้านสาธุชนทุกๆ ท่าน ฉะนั้นจงน้อมพระไตรลักษณ์มาเข้ามาเป๋นกรรมฐานอยู่เสมอๆ ว่า เพราะว่าทุกคนนั้นบ่หนีบ่ป๊นกฎของสัจธรรม อันนี้เกิดขึ้นเหมือนกั๋นหมดนะ ยากดีมีจน คนหนุ่มคนเฒ่า คนรวยคนตุ๊กข์ หรือว่าจะเป๋นคนพิกลพิการ คนมีพยาบาปใบ้ คนยากไร้เข็ญใจ๋ เปิ้นก็เถิงคราวก็ไปเหมือนกั๋นหมดนะ ล้มหายต๋ายจากกั๋นไป แต่บางคนนี่ก็เป๋นคนโด่งคนดังเนาะ เป๋นดาราอี้นะ สมมุติเนาะ ศรัทธา อย่างตี้ตุ๊ลุงเปิดเพลงไปน่ะ โดยมากเปิ้นจะต๋ายกั๋นไปกั๋นนักนะ ป้อครูสุรพลก้า ป้อก๋านแก้วสุพรรณก้า ป้อครูไวพจน์ ป้อครูเพลินพรหมแดนเขาหมดแหละ แม่ครูผ่องศรีเขาก็เนี่ยนะ ก็เหลือกระเสียงแต่วิญญาณไม่มีแล้วนะ แบบก็เหลือกระเสียงนั่นน่ะ ล้มหายต๋ายจากกั๋นไป แม้แต่ครูบาอาจ๋ารย์เกจิตี้เปิ้นดังๆ มาเก่าเนาะ บ่ว่าจะเป๋นพระนักเทศน์สมัยเก่า เช่นว่าตังหลวงพ่อปัญญานันทภิกขุก็ดี ท่านพุทธทาสก็ดีนะ หลายต๋นหลายองค์ ตังภาคเหนือเฮาก็มี ก็จะหันได้ว่ามีพระเดชพระคุณพระศรีธรรมนิเทศ อาจ๋ารย์มหากมลโชติมันโต เนี่ย ก่อนนี้ดังเนาะ โอ้ เปิ้นดังมาก่อนตุ๊ลุงทองกั๋นนะเนี่ย นะ ตุ๊ลุงทองนี่แถมโตเป๋นอมตะนิรันดร์กาลเนาะ ฟังแล้วบ่เบื่อบ่ก่ายเนี่ย วัดโสภณารามนี่นะ หลวงพ่อพระครูโสภณบุญญาภรณ์ ต้นตำรับจูจกเนี่ย ตุ๊ลุงก็ยามเมื่อเข้าสู่นะ สวน สูเป๋นอันโฆษกแต่ก่อนมาใหม่ๆ เนาะ ไปโฆษณาจะวันนี้เนาะ เปิ้นจะมีตุ๊ลุงทองมาเตสน์ เปิ้นจะมีรถโฆษณาลง ไปต๋ามบ้านต๋ามจอง วันนี้ไปฟังเตสน์ฟังธรรมกั๋นเน่อ ตุ๊ลุงทองเปิ้นจะมาเตสน์ตี้งานเข้ากรรมป่าจ๊าบ้านหั้นบ้านนี้นะ โต้ วันนี้เนี่ย ก่อนนี้มันว่าได้นะ สิงห์เหนือเสือใต้ ทองภาคหนึ่ง ทองภาคสอง สมปองน้องสมชายน่ะ แต่ก่อนนี้เปิ้นจะมีกู่กั๋นลูก หลวงป้อบุญตัน ท่านครูบาบุญตัน พระครูอาทรวิสุทธิคุณเนี่ยนะ วัดหนองตอง ตุ๊ลุงทองอยู่ปุ้น โสภณารามนี่ก่ะ ก็เมื่อค่ำมานี่ ปวดหัวคุณนี่ เปิ้นเลย เปิ้นจัดคอนเสิร์ตกั๋นนะลูกเนาะ เปิ้นจะมาฟังเตสน์ตุ๊ลุงทองเขาก้าเอ้ยน่ะ คนหลายน่ะ สมัยแต่ก่อนน่ะ ศรัทธา เอี้ย แต่บ่าเดี่ยวนี้มีแล้ว เหลือก้าวิญญาณเนาะ เหลือก้าเสียง แต่ไร้วิญญาณไปละเนี่ย เอี้ย มันก็เป๋นสัจธรรมเนาะ ศรัทธาเนาะ ล้มหายต๋ายจากกั๋นไปนะ คนดัง คนบ่ดัง คนรวย คนบ่รวย ตุ๊กข์ผานกั๋นยากก็ต๋ายเหมือนกั๋นหมด ใผจะไปรอดไปตี้ไหนเนาะ จาติ ชรา พยาธิ มรณะ เกิดแก่เจ็บต๋าย เป๋นธรรมดา ปุถุชนอย่างเฮาเนี่ยนะ ปออู้กั๋นเรื่องความต๋าย ข้างใดก็มีจิตใจ๋นะ ฝ่อวะ ห่อเหี่ยวไป หมดเรี่ยวหมดแรงอี้โล เป๋นตุ๊กข์กังวลหมดอาลัย บ่อยากกึ๊ดประกอบกิจก๋านใดๆ ป่อยชีวิตไปเป๋นวันๆ รอวันต๋าย เพราะเหตุใดจึงกึ๊ดอย่างอั้น ก็เพราะเหตุว่าปุถุชนคนเฮาเนี่ยบ่ฮู้เข้าใจ๋ บ่เข้าใจ๋กฎของสังขารธรรม นี่ ตี้พระพุทธเจ้าเปิ้นตรัสไว้ว่า สัพเพสังขาราอนิจจา เนี่ย สังขารตังหลายบ่หมั้นบ่เต้ง ฮู้ความเหง่งเปปัง เนี่ย เปิ้นว่านะ มันบ่ยั่งยืนคงตี้ เพราะมองโลกในทางเพลิดเพลิน รื่นรมย์สนุกสนานสำราญใจ๋ บ่ได้หวนกึ๊ดพิจารณาว่าคนเฮาเกิดมา กาลเวลามีชีวิตอยู่ในโลกนี้น้อยนักเน่อ นะ กาลเวลาผ่านไปก็ยังกืนกิ๋นชีวิตอายุของคนเฮา หื้อสิ้นไปหมดไป และหื้อแก่ไปทุกวินาที ทุกนาที ดังบาลีพระพุทธเจ้าเปิ้นตรัสรับรองไว้ว่า กาโล มัสสติ ภูตานิ สัพพะเนจะ สหัตตนา เนี่ย เปิ้นแปลว่า ก๋านเวลาล่วงเลยไปย่อมกืนกิ๋นสรรพสัตว์และก็ตั๋วมันเอง อันเนี้ย ศรัทธาญาติโยมตังหลาย ก๋านตี้จะมีอายุหมั้นยืนยาวนั้นอยู่ตี้ในบุญกุศลเน่อ ใผตี้ได้สั่งสมไว้ในจาติแล้วปางหลังจาติปางก่อนอดีตชาติ พระพุทธเจ้าเปิ้นตรัสไว้เพียงย่อๆ สี่ข้อ มีหยัง นึ่ง บุญ นี่ บุญนี่มาก่อนลูก บุญนี่มาก่อน คือหมั่นทำบุญ หื้อตาน ทำบุญจ้วยเหลือคนตุ๊กข์ยากไร้เข็ญใจ๋ ทำแล้วเกิดปีติเอิบอิ่มสุขใจ๋เน่อ สุขใจ๋แต๊ๆ สอง กุศล นี่ กุศลก็หมายเถิงฮู้ดีฮู้ชั่ว ฮู้บาปบุญคุณโทษ เว้นบาป เว้นบาปกรรมทั้งปวง นี่ สาม อาหาร นี่ อาหารนี่ก็ฮู้จักกิ๋นอาหารแต่ตี้มีประโยชน์ต่อร่างกายเน่อ กิ๋นปอดี ไม่มากไม่น้อยนะ พอสมควร โภชเน มัตตัญญูตา กิ๋นปอดี บ่หนักบ่น้อยเกินไป ละเว้นสิ่งตี้มันของมึนเมา นี่ สี่ อากาศ โอ้ อากาศนี่ก็สำคัญเน่อ อากาศนี่ก็คืออยู่ตี้ไหนตี้ดี ตี้อากาศถ่ายเท บ่อึบ อากาศถ่ายเทได้ บ่สะดวกกายนะ อากาศปลอดโปร่งเน่อ อากาศปลอดโปร่งใสบริสุทธิ์ นำมาซึ่งสุขภาพแข็งแรงอนามัยสมบูรณ์ เนี่ย ห้า จิตเด้อ จิตเนี่ยได้แก่ความนึกคิดอารมณ์ จิตปราศจากความโลภ ความโกรธ ความหลง นะ แล้วก็เปิ้นว่าคน งามแล้วก็บ่อิจฉาริษยาใผ บ่ผูกอาฆาตพยาบาทจองเวร มีเมตตากรุณา บ่เบียดเบียน นะ คนและสัตว์หื้อได้ฮับความตุ๊กข์ ก็จะส่งผลอานิสงส์ เฮามีอายุหมั้นยืนยาวเน่อ สำหรับมนุษย์นั้นเปิ้นกำหนดไว้ว่าประมาณ80 ปี๋เป๋นตี้ตั้งเน่อ โอ้ 80 ปี๋นี่มันจะย่อยๆ นะ ปัจจุบันนี่ก็มีน้อยนะ สุนัข เปิ้นว่าสุนัขนี่ อันอายุของมันนี่ประมาณว่า15 ปี๋วะนะ สุนัขหมานี่นะ จ๊างนี่ประมาณ100 ปี๋ โห จ๊างนี่อายุเมิน เมินเหลือคนกั๋นแล้ว เฮาจะฝืนกฎธรรมชาติบ่ได้ อย่างป้อแม่ปี้น้องศรัทธาเกยฟังธรรมมหาวิบากว่า เปิ้นว่าไว้ บางคนนั้นก็ได้ต๋ายตั้งแต่ในต๊อง บางคนนั้นก็ได้2 ปี๋ 3 ปี๋ต๋าย จะสั้นหรือว่าจะยาวก็เป๋นเรื่องของบุญนำกรรมแต่งตี้เกยสร้างไว้ จะมีอายุมีจีวิตอยู่ชั่วฟ้าดินสลายนี่มันเป๋นไปบ่ได้ นี่ ความจริงคนเฮานี่จะอายุน้อยหรือนักนี่ก็หนุ่มหรือแก่ก็ต้องทนนะ ก็ต้องทนตุ๊กข์ทรมานสังขารอยู่ประจ๋ำ โรค เปิ้นว่าโรคาพยาธิเบียดเบียน อยู่ทุกผู้ทุกท่าน มันก็เหมือนกั๋นหมดอะนะ เจ็บหัวเข่าแข้งขา ความเข้าใจ๋ในสภาวะธรรมดา ต๋ามความเป๋นจริงเป๋นสิ่งตี้สำคัญตี้สุดในจีวิตของคุณ ของทุกๆ คน ดังตี้ศรัทธาญาติโยมตังหลาย เฮาจะมีอายุหมั้นยืนยาว มาอยู่ตี้บุญญาวาสนาของเฮา ตี้จะต้องมีความยืนยาว 120 ขวบวรรษานี่ก็แล้วแต่บุญใผกรรมมันเนาะ ตี้จะได้มีอายุหมั้นยืนยาวกั๋นนะ เอาละ ตุ๊ลุงก็ได้บรรยายมาก็ปอสมควรเวลาเนาะ ขอสมมุติยุติลงปลงไว้เพียงเต้านี้ เอวังก็มีด้วยประการฉะนี้ เอาบ่เอาปอนเตอ เพราะว่าเตสน์มันก่อมลำไป เดี๋ยวตุ๊ลุงจะเอานี่มาว่ากับนิทานเน่อ ภัตตชาดก เหตุของคำกล่าวเจริญชีพ เป๋นจาใดอี้นา ศรัทธาญาติโยม ก็ลองฟังผ่อเน่อ ณ ราชการาม ราชิการาม พระเจ้าปเสนทิโกศลนะ เปิ้นจ๋ามอะ ฮัดช่วยนะ เปิ้นจ๋าม ปรากฏว่าตุ๊เจ้าเขาก็มาตัก มาตักว่าจาใด พระเจ้าปเสนทิโกศลเปิ้นจ๋ามเสียงดังว่า พระภิกษุตังหลายได้ยินก็กล่าว ขอหื้อท่านจงมีพระชนมายุเจริญเนี่ย ขอหื้อเจริญพระชนม์เนี่ย พระพุทธเจ้าจึงกล่าวว่าบ่ควรกล่าวเช่นนั้นเน่อ เฮาเป๋นตุ๊เจ้าอี้นะ นะ แต่สามารถกล่าวตอบคฤหัสถ์ เปื้อความเป๋นมงคลได้ นี่ แล้วก็ตรัสชาดก ซึ่งเป๋นตี้มาของก๋านกล่าวเช่นนี้ มีความว่าเน่อ มีความว่าจาใด ในอดีตพระตถาคตของเฮานี่เสวยพระชาติเป๋นป้อก๊า อยู่ในแคว้นกาสิกราช นี่ ครั้งนั้นเจริญวัยใหญ่หน้ากล้าบานมาแล้วก็เดินตางไปกับปอ คือไปกับบิดาเนี่ย ไปก๊าขายไล่ล่องตี้เมืองปาราณสีว่ะนะ ครั้งนั้นก็ตกเย็นมาละนะ มันจะพบค่ำละ จะแวะไปพักตี้ศาลานะ ตี้ศาลานะ แต่ทว่าศาลานั้นปรากฏว่ามันมีพญายักษ์ใหญ่ มียักษ์ต๋นนึ่งนะ เฝ้าอยู่อะ ยักษ์ต๋นนี้นี่เกยฮับใจ๊ต้าวเวสสุวรรณเถิง16 ปี๋แห่งความหลัง ดู เถิง16 ปี๋ จึงได้ พระ นะ จึงได้พระ แต่ว่าใผเข้าศาลามานี่นะ ใผเข้าศาลามานี่ก็จะหยาบกิ๋นหมดน่ะ ยักษ์ตั๋วนี้นะ จะหยาบกิ๋นหมด บ่ว่าใผก็ แล้วก็ใผหลงเข้ามาในศาลานี่ก็จะหยาบกิ๋นหมดอะ ยกเว้นไว้แต่เปิ้นกล่าวเจริญชีพเนาะ คันใผว่าเจริญชีพนี่ก็จะได้อยู่ต่อ เมื่อมานพเนาะ คือมานพกับป้อเปิ้นมาเนี่ย เดินตางเข้ามาเปื้อว่าจะพักตี้ในศาลา ก่ำลังปัดฝุ่นปัดหยังนั่นนะ ไอ้ป้อเอาเดี๋ยวนอนเนี่ยเน่อนะ มันเย็นดีเฮ้ยนะ ระวังยุงบ่นะลูกนะ ยุงนักนะ ยักษ์ก็เสกว่า ยักษ์ก็เสกธุลีก็คือฝุ่นละอองนี่นะ เข้าไปในจมูกของบิดา บิดาก็คือป้ออะ ป้อเปิ้นก็จ๋ามอะ ฮะ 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 ช่วย มานพนั้นหันจึงก็กล่าวว่า ขอหื้อบิดาเจริญชีพเน่อ เถิง 100 ปี๋เถิด ขอหื้อบิดา ขอหื้ออี่ป้อเจริญชีพจ๋นเถิง 100 ปี๋เถิด เอ๊ะกะ ว่าประมาณนั้นน่ะ จ๋ามกี่เตื้อก็ว่าอย่างนั้นน่ะนะ มานพซึ่งเป๋นลูกนะ ป้อเปิ้นจ๋าม คันถ้าว่าป้อเปิ้นจ๋ามแล้ว คันลูกบ่ตอบ อันนี้จะโดนหยาบกิ๋นเนาะ โดนหยาบกิ๋น แล้วก็บิดาก็กล่าวตอบ ขอบ ยินดีเน่อลูกเน่อ นะ ทำหื้อยักษ์จับทั้งสองกิ๋นบ่ได้ นี่ ยักษ์จึงปรากฏก๋ายว่า ฝ่ายมานพหันยักษ์ โอ้ หันยักษ์ก็สอนยักษ์แต๊ หื้อละเว้นจากก๋านฆ่าเน่อ ตั๋วเก่าอะ มาพำนักพักอยู่ตี้ศาลาเนี่ย กิ๋นคนไปแล้วกี่คนละเนี่ยนะดู เพราะว่าจะทำหื้อจาติหน้าต้องเกิดมาเป๋นอมนุษย์ จะเป๋นยักษ์แถมนะ นี่นะ ขอหื้อต้านจงละในก๋านฆ่า ยักษ์ฟังกำสอนของมานพนะ ซึ่งก็มีความเลื่อมใสว่า เกิดความเลื่อมใส จึงได้ฮักษาศีลห้านะ บ่นานพระเจ้าพรหมทัตก็ทราบข่าว ก็จึงแต่งตั้งหื้อมานพเป๋นเสนาบดีว่ะ โอ้ แต่งตั้งอันมานพนั่นนะ ตี้เป๋นลูกของป้อนั่นนะ ตี้สอนยักษ์นะ เป๋นเสนาบดี ส่วนยักษ์นั้นก็แต่งตั้งหื้อคอยดูแลฮักษาประตู๋เมืองว่ะ นี่ ประตู๋เมือง ในกาลต่อมา พระราชา ก็คือพระมหากัสสปะ มานพนั้นก็คือตถาคต ข้อคิดเรื่องนี้เปิ้นบอกว่า ควรอุทานด้วยวาจาไพเราะ นี่ ศรัทธาญาติโยมนะ เป๋นอันนิทานชาดกเน่อ ก๋านจ๋ามนี่มันจะบ่ฮ้ายบ่ดีนะ ศรัทธานะ ก๋านจ๋ามนี่ พ่องก็บ่ตกใจ๋ก้ำสังก้ายเนี่ย มันก็ไปทำอย่างนึ่งเนาะ เป๋นชาดกตี้ตุ๊ลุงหยิบยกมา แล้วบึดตุ๊ลุงก็จะทำก๋านบ้านไว้พุกเจ้าเฮานี้นะ พอตุ๊ลุงนี่จู่ๆ นี่มาเตสน์ธรรมเลยนี่บ่ได้นะ มันเตสน์ง่ายก็คือมาลัยโผดโลกนะ โลกไข่ปะโลก มันเตสน์ง่ายเนาะ เตสน์ธรรมหยังต่างๆ นี่ บางทีนี่ศรัทธาญาติโยม ตุ๊ลุงก็อิดมอยเมอยล้าเหมือนกั๋น ตุ๊ลุงก็ใจ๊ตั๋วจ้วยเหมือนกั๋นนะ ศรัทธานะ บางทีตุ๊ลุงก็คุ้นเอาเนี่ยนี่ คุ้นเอาวัตถุดิบของตุ๊ลุงเนี่ย เอามาเตสน์น้ำเตสน์ธรรม ผ่อนเบาบรรเทาแฮงบรรเทาฝีปากตุ๊ลุงไป เอ๊ะกะ บางทีตุ๊ลุงก็เอาตั๋วจ้วยก็คือบันทึกไว้นี่แล้วนี่นะ ศรัทธาญาติโยมตังหลายก็เป๋นตี้เข้าใจ๋กั๋นเน่อ อู้เรื่องเจ้าเน่อ ศรัทธา เจ้าตี้ เจ้าแดน เจ้าโส เจ้าหยังต่างๆ นะ เจ้านี่ ศรัทธา เจ้าตี้หรือว่าผีเนี่ย เปิ้นเรียกว่ามีทุกหย่อมหญ้านะ ผีนี่นะ ตั๋วเฮากิ๋นข้าวกาไปก๋างไฮ่ก๋างนาก๋างแพะก๋างป่า ก่อนจะกิ๋นข้าวนี่ ไปเฝ้ากิ๋นเต๊อะเน่อนี่นะ ใส่ข้าวเจ้าตี้เจ้าแดนก่อน ตุ๊ลุงนี่ กั๋นว่าไปดอยนางแก้วเนี่ย ต้านพระครูว่า ตุ๊ลุงใส่ละ ใส่ข้าวเจ้าตี้นี่ ของหันโตนะ ศรัทธา เฮาอยู่ดีกิ๋นได้ตึงมื้อตึงวัน เตื้อก็เปิ้นปกปักฮักษาเฮาโลดนะ เจ้าตี้เฮาไหว้ก็คือเจ้าอาวาสว่ะ โด พรุ่งนี้จะไปฉลองก๋านตั้งเจ้าอาวาสนี่ ไปลำปาง เจ้าตี้อาฆาตคือเจ้ากรรมนายเวรเน่อ ศรัทธาเน่อ เจ้ากรรมนายเวรนี่นะ ศรัทธา มันเป๋นคนก็มีเน่อ คอยตี้จะกระตำร้ายเฮานะ เป๋นสัตว์สิ่งหิ่งห้อย งูเงี้ยวเขี้ยวขอนี่แม่นหมดอะ ผี ภูตผีปีศาจนะ ไปโดนเก๊าไม้ใหญ่เก๊าไม้โลง ก็ไปเลี้ยงไก่กูเหล่าปันเนาะ แล้วก็สัตว์สิ่งหิ่งห้อยตี้เฮากิ๋นจิ๊นกิ๋นเนื้อเปิ้นไป เป๋นแม่งัวโตควายเป็ดไก่หยังก็ดีนะ หมูหมา หมาแต๊เมีย ถ้าได้กระดูกมันกองโถมหัวอะ ศรัทธา คันเฮาบ่ตานหื้อเขาน่ะ ทำบุญอุทิศหื้อเจ้ากรรมนายเวรน่ะ เขาจะมาขอดกรรมกระตำเวรเฮานะ ทุกภพทุกชาติว่า เปิ้นว่านะ ก็เปิ้นถือว่าตานอุทิศหื้อเจ้ากรรมนายเวร พ่อเกิดแม่เกิดเนี่ยเนาะ เจ้าตี้เฮาเลี้ยงเพลน่ะคือเจ้าภาพเน่อ นี่ เจ้าภาพเลี้ยงเพลเน่อ ศรัทธา มีก๋านมีงานตี้ไหนก็เอาไปฮอมกั๋นเน่อ อย่างเปิ้นจะมีก๋านมีงานเอาเพลไปฮอม หน้านี่หน้าหยัง หน้าเห็ดถอบน่ะ โอ้ มันแปงอยู่ในตั๋ว อี่แม่ก็ยังบ่ได้กิ๋นเตื้อนี่นะ อันตุ๊ลุงก็ขอร้องอย่างนึ่งเน่อ อันเห็ดถอบเนี่ยตุ๊ลุงเขี้ยวบ่ดี คันจะเอาอันตี้อันดำๆ มาเคี้ยวบ่พ้น เอาขาวๆ เอาในขาวๆ แล้วก็เห็ดถอบต๋อนตุ๊ลุงยังว่าเป๋นกำตลกนะ มันก็ลักไปลักบอดเน่อ ในมันขาวๆ มันมาวัดโดยก๋ายวัด เนาะ โอ้ ว่านี่ปอดีก่ะ ปอเล็งศักดิ์ สลาศักดิ์ กุมารชัดเล็กก็เปิ้นเอามาถวายหลวงป้อ 2 ลิตรก่ะ ลิตรนึ่งก่ะ ปรากฏว่าหื้อมันดีก็มันแตนเกมเหมือนกั๋นเนี่ย แม่ก๊าแม่ขายนะ เปิ้นเอามาสูนกั๋น เออ สมัยนี้แก่จ้ะ เออ สมัยก่อน อ๋อ นะ เอี้ยเนาะ มันก็เป๋นเทคนิคของเปิ้นน่ะนะ เจ้าตี้เปิ้นเลี้ยงเพลก็เจ้าภาพเน่อ ศรัทธาญาติโยม เจ้าตี้กว้างใหญ่ขนาดก็คือน้ำเจ้าพระยา น้ำเจ้าพระยานี่กว้างขวางเน่อ ศรัทธาญาติโยมตังหลาย เจ้าตี้ประจ๋ำ เจ้าตี้ปะตำรวจแล้วนี้น่ะคือเจ้าเมือง เออ เป๋นเจ้าเมือง เจ้าตี้นับถือน่ะคือเจ้าทรง เจ้าทรงนี่เปิ้นมีบารมีแฮงเน่อ ศรัทธาเนาะ บางตี้บางแห่งนะ ก็เปิ้นไหว้เจ้านี่นะ โฮงตานนักเหลือวัดก่อนะ ศรัทธา นะ เหลืองานวัดก่อเนาะ เนี่ย บารมีใผมันนะ เจ้าปอเจ้าทรงตังหลายนี่เปิ้นจ้วยสังคมโด ศรัทธา จ้วยเหลือลูกหลานก้าน่ะ จ้วยสังคม เปิ้นตานผ้าป่านี่เป๋นหมื่นเป๋นแสนนะ เจ้าทรงเนี่ยนะ ซ้ำเติมนี่ก็ได้ดิบได้ดีกับเปิ้นนั่นน่ะ เติมก็เข้าไปถามเมอถามหมดถามหมอนะ หลานน้อย หลานน้อยนะ เออ หลานน้อยนะ ไปตานขันข้าว ก็ได้กิ๋นย้อนเปิ้นน่ะเนาะ มานั้น ถูกตี้หั้นตี้นี่นะ ไปตานขันข้าว ตานหาคนนั้นคนนี้ มันก็ได้กิ๋นกับเปิ้นน่ะเนาะ เนาะ เจ้าทรง แล้วก็เจ้าตี้เปิ้นเต็มถุงเน่อ เจ้าโสอะ มีเงินเต็มถุงอะ เจ้าโสอะเนาะ เจ้าโสนี่ ปุดโธ่ เจ้าโสใหญ่คือคหบดีอะนะ คหบดีเปิ้นกึ๊ดเปิ้นสร้างนะ แล้วก็เจ้าตี้น่ากั๋วคือเจ้ามือ เออ เจ้าหนี้ อันนี้มันใค่ เออ มันใค่ต้าเนี่ย เจ้าหนี้นี่นะเนาะ เออ เจ้าหนี้นี่ก็คือว่าเฮายืมสตางค์เปิ้นเนี่ย อันปะกั๋นน้ำตาหนตางน่ะ มีหยังนะแม่ มันตบแข้งตบขาน่ะ มีหยัง มี ลืมเน่อ ลืมเน่อน่ะ ว่ากั๋นเน่อ หนีจ้างเขาวางง่าเนาะ แล้วก็เจ้าตี้มีราศีก็คือเจ้าคุณนายคุณเน่อ ขอหื้อลูกหลานเป๋นเจ้าคุณนายคุณอย่างตุ๊ลุงจังปะจังว่าน่ะนะ ขอหื้อมีสติปัญญา ปัญญาเห็นหนังสือเก่งๆ ขอหื้อเป๋นเจ้าคุณนายคุณเน่อ ลูกหลานเน่อ เนาะ อันนี้ก็คือเป๋นกำมนต์งานสันเล่านะ แล้วก็ เจ้าตี้บ่ดีนี่จี้สวกก๋านะ คือเจ้าอารมณ์นี่บ่ดีสักหน้อยเน่อ ศรัทธาเน่อ จะไปหุนหันพลันแล่น จะไปใส่อารมณ์นะ ว่าหื้อเปิ้นนี่ แล้วก็เจ้าตี้บวงสรวงสวดมนต์ก็คือเจ้าพิธี นี่ เจ้าพิธี อันนี้ก็คือว่าเวลาเปิ้นมีก๋านมีงานเนาะ จะบวงสรวงต่างๆ เนี่ย เปิ้นจะมีอาจ๋ารย์นะ พิธาจารย์ เจ้าพิธีเนี่ยนะ พิธาจารย์นี่เปิ้นก็จะบวงสรวงลายมนต์หยังต่างๆ นี่กั๋นนะ ศรัทธาญาติโยมตังหลาย ก็เป๋นกำตี้ได้เอามาอู้จ๋าหื้อศรัทธาญาติโยมได้ฟังเน่อ